북투 둘 가족 구성원 할아버지 할머니 그와 그녀 아버지 어머니 그와 그녀 아들 딸 그와 그녀 형, 오빠, 남동생 형, 오빠, 남동생 누나, 언니, 여동생 그와 그녀 그와 그녀 삼촌 삼촌 이모, 고모 이모, 고모 그와 그녀 그와 그녀 우리는 가족이에요 우리는 가족이에요 가족이 작지 않아요 가족이 작지 않아요 대가족이에요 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 돌멸 그와 그녀 그와 그녀